ยิ่งหมู่ภิกษุสงฆ์นักบวช ไปหาเฮ็ดแนวหมู่นี้เด้อ โอ้ย มันจะเอาหยังไปสอนเขาเนาะ สิสอนเขาออกจากทุกข์ ให้เขาเห็นทุกข์ได้จั่งใด ของหยาบๆ แค่นี้เฮ็ดบ่ได้ พระวินัยหยาบๆ มันธรรมดาเด้ ซุมื้อนี้ บ่ได้เฮ็ดตามพระวินัยเลย แม่นบ่ล่ะ ละออกในความเชื่อถือสิ่งศักดิ์สิทธิ์ทั้งหลาย แค่ความเห็นหนึ่งเด้ละนี่เนาะ แล้วจั่งใดสิเอาไปสอนเรื่องมรรคผลนิพพานเป็น เจ้าของก็บ่เคยเห็นแนวจั่งซั้นซ้ำ พวกเกจิทั้งหลายทำท่าสั่นงอกๆ แงกๆ ท้าได้เลยว่าบ่เคยเห็นก็แล้วกันนะ เรียนมาจากตำรา สืบปากต่อปากพร้อมกับหยัง เขาเอิ้นหยัง ญาทาน พระทาน เจ้าของทาน เรียกว่าล่ะ เกจินั่น เกจินี่ เอาวาดเอานำจากตำรานั่นแหละ ถ้ามันเห็นของจริงของแท้แล้ว มันก็ละออกในความเชื่อ มันดันดลบันดาลบ่ได้ มีแต่มาขอบุญเด้ล่ะ แม่นบ่ล่ะ เอา ถือเฮาเอาแต่รูปในประวัติ ปู่มั่น ปู่ชอบ ปู่หยัง เขามาฟังธรรม เขามาขอบุญกุศล แม่นบ่ล่ะ อันนี้เจ้าของบวชเข้ามาแล้วไปหาขอเขานี่นะ กูก็งึดหลาย แม่นบ่ซั่น บวชเข้ามาแล้วสิมาไปขอเขา พญานาคตัวนี้ศักดิ์สิทธิ์เด้อ ว่าเด้บัดนี้ อยากได้หยังขอเพิ่นเด้อ กล่าวคาถาบูชาว่าส่ำนี้ จุดธูปส่ำนี้ จุดเทียนส่ำนี้ เวลานี้ วันนั้นวันนี้ ไปขอเลขขอหวยนำเขา เนาะ นั่นแหล้ว คนทั้งทุกข์อยู่แล้ว ทั้งตั๋วคนให้มันทุกข์กว่าเก่า แม่นบ่ คนที่เขาหาพุทธศาสนาอยู่ เขามาหาหนทางพ้นทุกข์เด้ แต่ภิกษุนักบวชทั้งหลายเหล่านั้น เฮ็ดให้เขาทุกข์กว่าเก่าอีก ตั๋วหลอกต้มให้เขาทุกข์ไปอีก ทุกข์ไปกับการเกิดเวียนว่ายในวัฏสงสาร นี่แหละจั่งว่าเรื่องหยาบๆ แค่นี้บ่อาจสามารถละถิ่มออกได้เนาะ สักลิงสักลายมื้อนี้แหม แม่นบ่ล่ะ